ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 17 เดือนมิถุนายน พุทธศักราช 2569 ซึ่งตรงกับเดือน 10 เหนือ เดือน 8 ใต้ ขึ้น 3 ค่ำ นะ เดือน 10 ออก 3 ค่ำ ญาติโยม ในช่วงนี้ก็เป๋นช่วงของฤดูฝน ฝนก็ตกเป๋นบางตี้บางแห่ง ตางกรมอุตุนิยมบอกว่าฟ้าฝนจะตกลงมาไปจ๋นเถิงวันจันทร์หน้าเนี่ยนะ วันจันทร์หน้า แต่ว่าบ่ตกหนา ตกนักสักเต้าใด ก็ยังเป๋นวิกฤตของลมฟ้าอากาศตี้ว่าฟ้าฝนน้ำในอ่างในเขื่อนต่างๆ ยังบ่ปอใจ๊ในหน้าแล้งนะญาติโยม กรมฝน หรือกรมอุตุนิยมวิทยา หรือกรมฝนหลวงนี่เปิ้นก็หาวิธีก๋าน จะหื้อฝนตกเหนือเขื่อนบนเขื่อน เปื้อจะได้กักเก็บน้ำหื้อแก่ปี้น้องเกษตรกร ได้ใจ๊ได้ปลูกได้ฝัง แต่บ้านเฮาเมืองเฮาขาดน้ำกิ๋นน้ำใจ๊น้ำบริโภค ในความเดือดร้อน ก็จะเกิดขึ้นทุกตี้ทุกแห่งทุกหน น้ำเป๋นปัจจัยสำคัญในก๋านพัฒนาประเทศชาติบ้านเมือง โครงการชลประทานเกิดขึ้นหลายตี้หลายตาง พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ภูมิพลอดุลยเดช พระองค์ทรงพระทัยสนใจ๋เรื่องน้ำเป๋นอย่างดี ถ้าน้ำขาดน้ำแคลน น้ำท่วมน้ำหลาก พระองค์ก็ทำโครงก๋านเสด็จไปดูแลน้ำหื้อสมดุลทุกตี้ทุกแห่งทุกหน โครงก๋านพระราชดำริ มีโครงก๋านนึ่ง ก็คือผันน้ำจากเขื่อนแม่กึม จากเขื่อนแม่กึม เฮามาลงตี้น้ำแม่ฮ้าง จากน้ำแม่ฮ้างก็เป๋นคลองชลประทานส่งมาเถิงเป๊ะ เถิงมาบ้านสันป่าข่า หมู่ตี้ 9 เนี่ยญาติโยม ก็ทำหื้อพื้นตี้ใต้น้ำคลองชลประทานโครงก๋านพระราชดำริ ได้ใจ๊น้ำใจ๊ท่าทำก๋านเกษตรเพาะปลูก มีนาปังนาดอน มีนาดอหยังเกิดขึ้น ก็ทำหื้อคนได้มีงานทำ งานทำของเกษตรกรทางบ้านเฮานี่ก็คือเรื่องของก๋านทำนาเนี่ยเป๋นก๋านทำตี้เรียกว่าปฏิเสธบ่ได้ว่าทุกคนจะต้องทำนา ก๋านทำนา ก๋านทำเกษตรกรของคนเฮาในปัจจุบัน มันผิดแผกแตกต่างออกไป ก่อนก๋านในสมัยครั้งพุทธกาลเฮาใจ๊แรงงาน สัตว์ก็คือวัวควายนะ เอามาเทียมเกวียน เทียมไถ เทียมฝาย เทียมไถ ก่อนนี้เปิ้นจะไถนา ไถนาก็ต้องใจ๊วัวใจ๊ควาย ควายตี้จะเอามาไถนานี่เปิ้นต้องฝึกก่อน ฝึกก่อน ฝึกเช่นว่า หื้อมันลากต้นกล้วย ลากต้นกล้วยวิ่งไปวิ่งมาต๋ามถนนกองน้อย กองน้อยกองใหญ่ หื้อมันคุ้นเคยกับสิ่งตี้มันจะต้องลาก และควายมันก็จดก็จ๋ำนะ ก็จดก็จ๋ำ และก็ใส่สะดัง สะดังอะ แตงดังอะ ควายนี่ ถ้าอายุวัยรุ่นขึ้นมา แตงดังควาย แตงดังควายเนี่ย เอาเจื้อกเอาหยังไปผูกอ้อมตี้เขาตี้หู แล้วก็เอาเจื้อกมามัด จูงควายไปตี้ไหนก็ไป เพราะว่ามันเจ็บ มันปวดตี้ฮูจมูกฮูดังมัน แตงดังควาย ควายเมื่อไปฝึก วัวไปฝึกแล้วก็ฮู้จักซ้าย ซ้าย แต่ตังขวานี่ใจ๊เจื้อกจักนะ สมมุติว่าไปนานี่นะ ไปนานี่ก็ต้องหื้อเขานำก่อน หื้อเด็กเลี้ยงควายลูกหลานนำ นำจ๋ำกำเจื้อก นำไถไปต๋ามร่องคันนา ไถไปแล้วก็ ไปเถิงตี้สุดนี่ก็ อ่อย อ่อยนี่ก็คือปิ๊ก อ่อยนี่คือปิ๊ก แล้วก็ ถ้ามันไปตางซ้ายนี่ เปิ้นก็ขวา ขวา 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 มันจ๋ำได้ ควายนี่มันจ๋ำได้ เออ ขวา ขวา ในช่วงตี้ทำงานเนี่ย สัตว์เลี้ยงของเฮาเนี่ย ควายเนี่ย มันก็จะอด อดหญ้า อดน้ำ ทำได้เป๋นฮิ้ว เป๋นไฮ่ เสร็จแล้วก็จะปลดควาย ปลดควายก็สายควายละ เด็กเลี้ยงควายก็จะเอาควายไปเลี้ยง หื้อมันกิ๋นน้ำกิ๋นหญ้า ควายตั๋วใดตี้มีลูกนะ ควายตั๋วใดตี้มีลูก เปิ้นก็เอาลูกไว้ปื๊นห้าง มัด มัดไว้ปื๊นห้าง บ่หื้อไปกวนกับแม่เตื้อในก๋านทำงาน พอปลดจากก๋านไถนาแล้วเนี่ย ควายบางตั๋ว บ่รีบบ่ฟั่งไปกิ๋นหญ้ากิ๋นน้ำ ฟั่งไปหาตี้ปื๊นห้าง เอานมหื้อลูกได้กิ๋นก่อน สัญชาตญาณของสัตว์ ความฮักลูก เอานมหื้อลูกได้กิ๋นอิ่มแล้วเถิงจะไปกิ๋นหญ้ากิ๋นน้ำ เนี่ยสัตว์เดรัจฉานและญาติโยม แต่ในยุคปัจจุบัน ควายก็หายไป สิ่งตี้ผูกพันกั๋นนะคือจาวนา หมา ควายเนี่ย สามชีวิต จาวนาคือคนทำนา หมาก็คือเป๋นสัตว์เลี้ยง ตี้เอาไปเลี้ยงในห้างต้งห้างนา คอยระแวดระวัง คอยเห่ากั๋นโชค จาวนา สอง หมา แล้วสาม ควาย อยู่ตวยกั๋นเนี่ย ญาติโยม อยู่ตวยกั๋น แต่ก่อนนี้เปิ้น ถ้าบ่มีควายใส่นาควายเนี่ย เปิ้นจะไปเจ้าควาย ไปเจ้าควายตี้มีเจ้าของ นี่ราคากี่ตางค์กี่ตางค์ เจ้าควายมาแล้วก็เอามาทำไร่ใส่นา ปลด เลิกนาปลูกนาแล้วก็เอาควายไปส่ง ควายไปส่งนี่เปิ้นยังทำขวัญควาย ทำขวัญควาย ป้อหมอควายทำขวัญควาย ว่าได้ใจ๊แรงงาน ได้ ได้ตี๋ ได้ว่า ได้ด่า ได้ทอ ขออภัยโต้ษ อย่ามีโต้ษ มีกรรม มีเวรต่อกั๋น แล้วก็เอาสวยดอกไม้มัดตี้เขานะ มัดตี้เขา แล้วก็ปากั๋นไปส่งควาย ควายได้ทำนาเสร็จภารกิจเรียบร้อยแล้ว อย่างนี้เป๋นต้น แต่ในปัจจุบันนี่ก็เป๋นตี้สังเวชเวทนา ควายหายไป หายไป ควายไปลาบหมดนะ ญาติโยม ควายไปลาบ แล้วก็มีรถนะ มีรถ รถไถ รถไถมาใหม่ รถไถตี้ใจ๊ขับจ๋ำเพาะส่วนต๋น มือถือเตียวไปตวยนี่ก็แว่ไปแว่มา อันนี้ก็มีเป๋นจ๋ำนวนนึ่ง แล้วก็รถไถใหญ่ตี้ฮับจ้างไถนาเนี่ย โอ้ อันนี้วันเดียวเสร็จ เติ๊กเสร็จ ญาติโยม วันเดียวเสร็จ เติ๊กเสร็จ อันนี้มัน เหตุก๋ารณ์มันรวดเร็วขึ้น แล้วก็ก๋านปลูกก๋านฝังมันใจ๊ปุ๋ย บ่าเดี่ยวนี้ใจ๊ปุ๋ย ปุ๋ยเร่ง ปุ๋ยครอกหยังใส่ แต่ก่อนนี้เปิ้นไถแล้วเปิ้นดองขี้ไถ ดองขี้ไถเสร็จแล้วก็จะมีสัตว์มาเกิดต๋ามฮ่องคันไถเนี่ย มีป๋าน้อย ป๋าสะเด็ด ป๋าซิว ป๋าหยัง มาเพาะมาเกิด แล้วก็ยังมีเขียด มีอี่ฮวกกบ อี่ฮวกเขียดนะ คนก็ไปเซาะไปซ่อนเอามาปรุงอาหาร จากก๋านไถนาแล้วก็ อันนี้จะก๊าว ก๊าว ก๊าวเป๋นฮ่อง เป๋นฮ่อง เป๋นฮ่อง ก๊าวนาโดยเฝือนะ ก๊าวโดยเฝือ ก๊าวดองขี้ไถ ไว้ช่วงระยะนึ่ง เสร็จแล้วก็จะเติ๊ก เติ๊ก เติ๊กนี่ก็คือหมายว่า ใจ๊ไม้ยาวๆ ไม้ซางเนี่ย บกตังก๋าง เอาเฝือเข้าใส่ เติ๊กเลื่อม เติ๊กเลื่อม เติ๊กไปมาไปมา เลื่อมลัด ต๋อนเติ๊กนานี่ ผู้คนตังหลายก็ไปผกเอาป๋าเติ๊กนา ผกเอาป๋าเติ๊กนา มันออกหัวตรงไหนก็เอาแซะไปซ่อน ไปซ่อนเอาป๋าเติ๊กนา มันเป๋นวิถีชีวิตของคนเฮาในสมัยก่อนโบราณ สืบสานมาเถิงปัจจุบัน เนี่ย ของกิ๋นของใจ๊ เป๋นกบ เป๋นเขียด เป๋นอี่ฮวก อี่ฮวกเขียด อี่ฮวกกบ นี่ มันจะมีต๋ามท้องทุ่งนา ก็ปลูกนาละ ปลูกนา ปลูกนาแล้วก็ พอข้าวเขียวละ คันนา คันนานี่จะมีหญ้าขึ้น แล้วก็ยังมีปูเน่อ ญาติโยม ปูน้อยเนี่ย ปูน้อยนัก มันหบ มันฮ้อน มันหยังก็มารบอยู่ตี้คันนา คนก็ไปเก็บปู เก็บปูเอามาแป๋งน้ำปู แป๋งน้ำปู แต่บ่าเดี่ยวนี้ปูบ่ค่อยมี มันต๋ายยาหมดนะ ยากำจัดวัชพืช ยาใส่ตี้ไปเติ๊กนา มันก็ค่อยมี นี่ ข้าวเขียวแต่ก่อนต๋ามต้งต๋ามนา มีปูมีป๋าไปใส่เบ็ดใส่ก้าง เป๋นวิถีชีวิตของคนโบราณสืบสานมาจ๋นเถิงปัจจุบัน แต่บ่าเดี่ยวนี้มันเปลี่ยนแปลงไป ทุกสิ่งทุกอย่างมันเปลี่ยนแปลงไป ตี้ไฮ่ตี้นาบางทีก็ขึ้นก็ขายไปหมด บ่มีใผเยียะใผทำ บ่มีใผก๋านสืบสาน เอาสตางค์ไปฝากไว้ในธนาคาร ก็ไปถอนดอกถอนหยังมากิ๋นมาบริโภคตึงวัน นี่เปลี่ยนแปลงไปละ ญาติโยม ในก๋านจะได้ลู่ก๋านทำไร่ทำนาแบบจาวนา จาวนาหมาควายนี่ก็บ่ค่อยมีแล้วเนาะ มีจาวนา มีหมา มีควายเนี่ย คนเฮาก็มีก๋านเปลี่ยนแปลง นี่เปลี่ยนแปลงสภาพก๋าน สภาวะสิ่งแวดล้อมตางนอก มาเถิงย้อนดูตั๋วเฮา ญาติโยม ความเปลี่ยนแปลงไปก็มีขึ้น ก่อนเฮานี่เป๋นหนุ่ม เป๋นสาว เป๋นบ่าว เป๋นเตียว เป๋นป้อฮอป้อเฮือน เยียะกิ๋นเยียะหยังทำกั๋นจ้วยกั๋น แต่บ่าเดี่ยวอายุขัยวัยมันเปลี่ยนแปลงไป แต่จิตใจ๋ยังอยู่อย่างเก่าเนี่ย ญาติโยม บ่ได้เนี่ยต้องดูนะ จิตใจ๋ว่าจะหื้อมันอยู่อย่างเก่าบ่ได้ มันก็ต้องเปลี่ยนแปลงไปต๋ามกาลต๋ามเวลา ก็เข้าวัดเข้าวา ฟังเตสน์ฟังธรรม เปิดวิทยุฟัง จ๋ำศีลกิ๋นตานเนี่ย ญาติโยม มันเปลี่ยนแปลงไปอย่างนี้ อย่างนี้ก็เฮาก็ปลงละ ทุกสิ่งทุกอย่างต้องปลง ต้องปล่อย ต้องวาง ถ้าบ่ปลง บ่ปล่อย บ่วาง เฮาก็บ่มีความสุขเนาะ ความสุขในบั้นปลายชีวิตของเฮานี่ ปลงปล่อยวาง ปลงอย่างใด คือปลงภาระทุกอย่าง เช่นว่าภาวะตังบ้านตังจองดูแล อะหยังต่างๆ นี่ ปลงปล่อย ปลงแล้วก็ปล่อย สุดแล้วก็วางอะ ญาติโยม ปลงปล่อยวางภาระก๋าน ทำหื้อเฮาบริหารชีวิต โดยจิตโดยใจ๋ โดยธรรมะ โดยก๋านประพฤติปฏิบัติธรรม ไหว้พระสวดมนต์ บ่าเดี่ยวนี้ก็ฮู้สึกว่า เฮาจะนอนน้อย กิ๋นน้อย แล้วก็กึ๊ดนัก เออ ญาติเนาะ นอนน้อย กิ๋นน้อย กึ๊ดนัก เดี๋ยวกึ๊ดไปจิปาถะ กึ๊ดห่วงลูก ห่วงหลาน ห่วงเหลน คนนั้นอยู่อำเภอนั้น คนนั้นอยู่จังหวัดนี้ อยากไปเยี่ยมไปใจ๊เขา เนี่ย กึ๊ดนักละ เออ กึ๊ดนัก แล้วก็วิตกกังวลหลายๆ อย่าง โรคภัยไข้เจ็บ ตี้มันบ่เกยมีก็มันก็จะบุกเข้ามาละ บุกเข้ามาอย่างใด เพราะว่าร่างกายเฮาเนี่ยทรุดโทรมไป อ่อนแอไป บ่แข็งแรงกับมันเมื่อก่อนนะ โรคภัยไข้เจ็บก็แทรกแซงมา โรคความดันสูง ความดันเต่า ความดันต่ำ เบาหวาน โรคเก๊าท์ โอ้โห มันมาจิปาถะ บางคนนี่กิ๋นข้าวรับประทานอาหารแล้วก็เอายาพุกเข้าใส่ 3 เม็ด 5 เม็ด 7 เม็ดก็ยังมีนะ ยาความดัน ยาเบาหวาน ยาโรคเก๊าท์ โอ้ มันบ่ใจ้มีความสุขนะ คนเฮาเลย ญาติโยมนะ อันนี้เฮาใจ๊ปัญญาพิจารณาก่อนอยู่ พิจารณาว่าเฮาจะอยู่อย่างใดในสภาพปัจจุบันเนี่ย เฮาจะหื้อมันมีความสุข ความสุขตี้จะได้รับ อย่างตี้บอกว่าหื้อปลงปล่อยวาง ตั้งอยู่ในหลักของความสันโดษ สันโดษก็คือยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี สันโดษนะ สันโดษเนี่ย อยู่ในหลักของเศรษฐกิจพอเพียง พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 พระองค์ฮู้ พระองค์ก็อยู่ในวัยชราว่า เออ จะเยียะอย่างใดพระสกนิกร ปวงชนชาวไทยใต้พระบรมโสโพธิสมภารของพระองค์ ว่า เออ เฮาอยู่ในประเทศไทยเนี่ย เป๋นประเทศตี้สมบูรณ์ ประเทศตี้สมบูรณ์ ในน้ำมีปลา ในนามีข้าว มีพืชพันธุ์ธัญญาหาร มีน้ำไหลไฟสว่าง แต่ว่าจะเยียะอย่างใดหื้อมันมีความสุข คือปอดี ปอดี ปอดี อยู่แต่ปอดี กิ๋นแต่ปอดี ดำเนินชีวิตแต่ปอดี เรียกว่าเศรษฐกิจพอเพียง ญาติโยม ยกตั๋วอย่างง่ายๆ เศรษฐกิจพอเพียง อย่างเฮามีนาสักปั้นนึ่งนะ นาสักปั้นเนี่ย มี 10 กว่าไฮ่ก็ดี มีกี่ไฮ่ก็ดีเนี่ย เปิ้นว่าบ่ใจ้ทำนาอย่างเดียวนะญาติโยม อย่าไปกึ๊ดว่าทำนาอย่างเดียว เปิ้นหื้อปลูกฝังพืชพันธุ์ธัญญาหาร ขุดบ่อป๋า กักกั๋นน้ำไว้ เก็บกับน้ำไว้ ขุดบ่อป๋า หลังบ่อป๋าหลังน่ะ ขี้ดินน่ะ หื้อมันกว้างหน่อย เลี้ยงหมูเลี้ยงไก่ แล้วก็ปลูกพืชผักผลไม้ ผักสะปะนะ ตี้มันกิ๋นได้บริโภคได้ขายจำหน่ายได้เนี่ย เฮาก็ประหยัดอบออมในก๋านใจ๊จ่าย ถือว่าสร้างตลาดไว้ตี้บ้าน สร้างตลาดไว้ตี้บ้าน สร้างตลาดไว้ตี้ต้งตี้นา สร้างตลาดไว้ตี้ขอบฮั้วครัวเฮือนเฮาตังหลาย ฮั้วตี้เฮาแป๋งฮั้วเนี่ย ว่าเป๋นฮั้วตี้กิ๋นได้ ญาติโยม แป๋งฮั้วตี้กิ๋นได้ มีหยังพ่องก็ผักแคบ ผัก ผักหยังหื้อมันขึ้นฮั้ว หื้อมันเขียวไปรอบบ้านรอบจองเฮา ตี๋นฮั้วในบ้านก็ปลูกฝัง ขิงข่า จักไค ใบปูเลย อะหยังต่างๆ ปลูกไว้ ตี้อันใดบ่จ๋ำเป๋นจะต้องไปซื้อขายจะแลกก็อยู่ในบ้านเฮาน่ะ มันมีบ้าน มันมีความ บ้านคือวิมานของเรานะ บ้านคือวิมานของเรา นี่คือเอาบ้านเป๋นตี้พักพาอาศัย เป๋นตี้อุ่นอกอุ่นใจ๋ เป๋นตี้หลับตี้นอน เป๋นรมณียสถาน บ่ต้องออกไปนอกบ้าน อยู่ในบ้านครบเครื่องหมด ญาติโยม ครบเครื่องหมด มีในบ้านในจองเฮานะ นี่ก็บั้นปลายชีวิต ปัจฉิมวัย คือใจ๊ปัญญาเน่อ ปัญญาพิจารณาดำเนินชีวิต ปัญญาดำเนินชีวิตพิจารณา นี่ก็ฝากไว้ หื้อแก่ญาติโยมท่านผู้ฟังหลาย แล้วก็วันตี้ 20 วันตี้ 20 นี่เปิ้นจะหล่อเตียนปุ้น อำเภอแม่เมาะ จังหวัดลำปาง ก็ได้ทราบข่าวจากแม่จงดี เชื้อกัญชาว่า เปิ้นจะไปกั๋นสองลำรถ ก็ติดต่อเน่อ หลวงพ่อก็เพียงแต่ฮับทราบฮู้ และจะฮอมไปเป๋นปัจจัย 1,000 บาท แล้วก็จะได้ส่งเสริมหื้อกั๋นไป ไปร่วมกั๋น กิจกรรมร่วมกั๋น ในวันตี้ 20 นะ วันตี้ 20 นี้เป๋นวัน 20 วันตี้ 20 วันเสาร์ วันนั้นเปิ้นจะงดกิจกรรมวันเสาร์เน่อ งดกิจกรรมวันเสาร์ ไหว้พระสวดมนต์วันตี้ 20 นี่งดก่อน เพราะคนปึปืนกั๋นไปปุ้น ไปหล่อเตียน ไปหล่อเตียน ไปอู้ ไปขายลมปุ้นเน่อ ตี้แม่เมาะลำปาง คนเฮาตี้ขายเห็ดลมหมายความว่าไปอู้จ๋ากั๋นเนี่ย ไปอู้จ๋าว่าบ้านปุ้นเป๋นจาใด บ้านนี้เป๋นจาใด เฮาก็สาธยาย โอ้ ฝนตกฝนซึงก่อนี่ ไปขายเห็ดลม แม่เมาะลำปาง สถาบันอะหยัง อภิวัฒน์อะหยังเนี่ยนะ ญาติโยมนะ ก็ไปร่วมกั๋น แล้วก็ใผจะฮอม ฮอมก็ไปฮอมตี้แม่จงดี เชื้อกันทา แผ่นอันนั้นน่ะ แผ่นเตียน แผ่นเตียน แผ่นขี้ผึ้ง แผ่นละ 20 บาทเน่อ 20 บาท 20 บาท ไปฮอมกั๋นตี้หั้น แล้วก็ใผไปได้ก็ไป ใผไปบ่ได้ก็บ่เป๋นหยัง เปิ้นบ่ได้บังคับนะ บ่ได้บังคับกฎเก๋ณฑ์ว่าคนนี้ต้องไป คนนั้นไป บ่ได้บังคับเน่อ บ่ได้บังคับ ไปก็ได้ บ่ไปก็ได้ เมื่อบ่ไปก็ฮอมกิ๋นฮอมตานไป อย่างนี้เป๋นต้น นี่ฝากไว้ วันตี้ 20 ตี้แม่เมาะลำปาง เปิ้นจะหล่อเตียนขึ้นสีขาวเน่อ ญาติโยม เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะมาปบญาติโยมท่านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน หื้อท่านตังหลายได้ประสบสุขโชคดี มีอายุมั่นขวัญยืน ปราศจากโรคภัยไข้เจ็บทุกท่านทุกคน รายการธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร